আসসালামু আলাইকুম গাইস, আপোনালোকে কেনে আছে? আশা কৰিছোঁ ভালে আছে আৰু ময়ো ভালে আছোঁ আলহামদুলিল্লাহ। দ্য প্যারাডাইস টিভিৰ ব্লগ থ্ৰীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজিৰ ভিডিঅ'টো হ'ব, আজিৰ ব্লগটো হ'ব দারুল হুদা ইসলামিক ইউনিভার্সিটিৰ আসাম অফ কেম্পাছত। আৰু দারুল হুদা ইসলামিক ইউনিভার্সিটিটো হৈছে গোটেই নর্থ ইষ্টৰ ভিতৰত আটাইতকৈ ডাঙৰ ইসলামিক ইউনিভার্সিটি। আৰু ইয়াত এইখন ইউনিভার্সিটিত ক'ত কি আছে, এডমিশ্যন প্ৰচেছ, সকলোবোৰ তথ্য এই ভিডিঅ'টোত দাঙি ধৰিব চেষ্টা কৰিম। তো পলম নকৰিবলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইজ, ফাইনেলি ষ্টাৰ্ট কৰিলোঁ জাৰ্ণি। আপোনালোকে চাই থাকক আৰু এনজয় কৰি থাকক, বহুত ভাল লাগিব তাত যাই। আৰু আপোনালোকে জানেনে, এইখনেই হৈছে অসমৰ ভিতৰত একমাত্ৰ ইছলামিক ইউনিভাৰ্চিটি, আৰু ইয়াৰ মেইন ব্ৰাঞ্চটো হৈছে কেৰেলাত। সুদূৰ কেৰেলাৰ পৰা আহি ইয়াতে ইছলামিক ইউনিভাৰ্চিটি স্থাপিত কৰিছে। পালোঁ দারুল হুদা ইছলামিক ইউনিভাৰ্চিটি আসাম চেণ্টাৰ, এইটো বাইছা বৰমৰাত। চাওক কিমান ধুনীয়াকৈ, আৰু আজি এডমিশ্যন হ'ব। চ আদৰণি গেট এটা বনাইছে, ষ্টুডেণ্টবিলাকে আদৰণি জনাইছে। যিবিলাক নতুন ষ্টুডেণ্টে এডমিশ্যন ল'ব তেখেতক আদৰণি জনাবলৈ ইয়াতে এওঁলোকে বহি আছে। চাওক বলক ভিতৰলৈ চাওঁ, চাওক কিমান ধুনীয়াকৈ সজাইছে। আজি যিহেতু আজি নতুন ষ্টুডেণ্টবিলাকৰ এডমিশ্যন হ'ব, চ' আজি অলপ ধুনীয়াকৈ সজাইছে বস্তুবোৰ। চাওক, আৰু এখন বহুত ডাঙৰ এখন পুখুৰী হয় দারুল হুদাৰ এখন, আৰু কলপুলি লগাইছে। চাওক চাওক না কিমান ধুনীয়া, আৰু সৌখন মসজিদ বনাইছে। চাওক দেখুৱাম, মই মসজিদৰ ওচৰলৈ যাই আছোঁ, চাই থাকক। এখনেই হৈছে দারুল হুদা ইছলামিক ইউনিভাৰ্চিটি, কিমান ধুনীয়া। চাওক কিমান ধুনীয়া। আৰু এই ইয়াতে ষ্টুডেণ্টবিলাকে বহি আছে এডমিশ্যন ল'ব লগা নিউ ষ্টুডেণ্টবিলাক। চাওক কিমান ধুনীয়া, আৰু ইয়াত পুখুৰী, পুখুৰীৰ ওপৰতে চাওক কিমান ধুনীয়াকৈ ঘৰ এটা বনাইছে, তাত ষ্টুডেণ্টবিলাক বহি থাকে। আৰু চাই থাকক, এইবিলাক ক্লাছ ৰুম, ইয়াতে ক্লাছ চলি আছে। চাওক ক্লাছ ৰুম, এইবিলাক চাওক ক্লাছ হৈ আছে এতিয়া। এইটো প্ৰেয়াৰ হল, ইয়াতে নামাজ পঢ়ে ষ্টুডেণ্টবিলাকে। আৰু চাওক হ'লে এইটো ইউনিভাৰ্চিটিৰ পিছফাল। চাওক আৰু এইটো কেণ্টিন, আৰু গাইজ এইখনেই হৈছে দারুল হুদা ইছলামিক ইউনিভাৰ্চিটিৰ কেণ্টিন। এতিয়া আমি কেণ্টিনৰ ভিতৰত সোমাই আহিছোঁ। চাওক কিমান ক্লিন আৰু হাইজাইন, চাওক বহুত ক্লিন হয়। চাওক বহুত ভাল লাগিছে, ষ্টুডেণ্টবিলাকে ইয়াতে একেলগে চবেই খাব পাৰে, বহুত ভাল লাগে। চাওক সঁচাকৈয়ে বহুত ভাল লাগিছে মানে। চাওক ভাত বনাই আছে। চাওক এইখনেই হৈছে দারুল হুদা ইছলামিক ইউনিভাৰ্চিটিৰ হোষ্টেল ৰুম, আৰু এটা ৰুমত মাত্ৰ 12 ষ্টুডেণ্ট থাকিব পাৰে, আৰু এনেকুৱা বহুকেইটা ৰুম আছে। চাওক পুৰা ক্লিন হয়, একদম ক্লিন। তো গাইজ, আপোনালোকৰ ফেমিলিৰ পৰা যদি কাৰোবাক দারুল হুদাত এডমিশ্যন দিব বিচাৰে, তেনেহ'লে ইয়াত এপ্লাই কৰিব লাগিব, আৰু ইয়াৰ এপ্লাইটো আহে এপ্ৰিল মাহত। এপ্লাই কৰি কেনে ইয়াৰ দুটা এক্সাম হ'ব, এটা অৰেল এক্সাম আৰু এটা ৰিটেন এক্সাম। এক্সাম দুটাত পাছ কৰিলেই ইয়াতে এডমিশ্যন হৈ যাব, আৰু ফ্ৰী অফ কষ্টত পঢ়িব পাৰিব।
ষ্টেণ্ড দুটা সাইড ইয়াতে গা ধুয়ে আর কাপড় কানি ধুব পারে ইয়াতে ইয়াতে কাপড় কানি ধুব গা ধোয়ার কারণে সক আর এইটো সাইডতো আছে সেম একে সমান সক মই এতে পিছফালে আছো ইউনিভার্সিটির আর ইয়াতে আছে একটা গোহালি ইয়াতে গরু বহে গরু বহে ইয়াতে মধুরি আমৰ পুলি সক লগাইছে আর তামোলৰ পুলি লগাইছে সক নারিকেলৰ পুলি এই আম গছ এটো নারিকেল গছ সক বলক আমি এতিয়া এই হৌ মসজিদখন চাই আহোঁ এতিয়া মসজিদৰ কাষলৈ যাম এতিয়া আমি চাই আহোঁ আৰু চাওক না মসজিদটো কিমান মিনাৰ পৰা কি ধুনীয়া কৰিছে চাওক আৰু অসমতো এনেকুৱা ডাঙৰ মসজিদ বাপৰে চাওক না তো এটা গাঁৱলীয়া অঞ্চলত হা গাঁৱলীয়া অঞ্চল হয় তথাপিও বহুত ডাঙৰ মসজিদ চাওক আৰু একচুৱেলি এইটো মসজিদ মানে বাহিৰৰ মানুহৰ কাৰণে বনোৱা নাই একচুৱেলি এইটো ইউনিভাৰ্চিটিৰ ভিতৰতে কেম্পাছৰ ভিতৰতে হয় চাওক আৰু ইফালেও এটা পুখুৰী আছে চাওক মসজিদৰ সন্মুখত আহি পালোঁ চাওক কাম কৰি আছে বনোৱাই কাম কৰি আছে চাওক কমপ্লিট হোৱাই নাই এতিয়ালৈকে চাওক ইয়াতে গাৰ্ডেন ধুনীয়াকৈ গাৰ্ডেন এটা বনাইছে চাওক বহুত ধুনীয়া লাগিছে বহুত ধুনীয়া লাগিছে গাৰ্ডেনখন চাওক গাৰ্ডেনৰ কাম কৰি আছে কিবা ভাইটি গাৰ্ডেনটো কেইদিন লাগিছে বনাওঁতে এসপ্তাহ আৰু এইবিলাক চব বাহিৰে ন চব ট্ৰেডিশ্যনেল চাওক বাঁহ কেইটামান ইট আছে চাওক আৰু মছজিদৰ সন্মুখৰ পৰা বহুত ধুনীয়া লাগিছে পিছফালেও বহুত ধুনীয়া চাওক কাম সম্পূৰ্ণ হোৱা নাই হৈ আছে এতিয়া ভাইটি কিমান দিন লাগিব আৰু মছজিদটো কমপ্লিট হওঁতে দুমাহ লাগিব ন কিমান দিন ধৰি বনাই আছে ডেৰ বছৰ ন চাওক ডেৰ বছৰমান হ'ল মছজিদখন বনাই আছে এতিয়াও কমপ্লিট হোৱা নাই আৰু দুমাহমান লাগিব কমপ্লিট হওঁতে কমপ্লিট হোৱাৰ পিছত আপোনালোকে এইটো ভিউ চালে বহুত ভাল লাগিব এতিয়া ইমান এটা ভিউ হোৱা নাই যদিও চাই ক'ব পাৰি বস্তুটো বহুত ভাল লাগিব অলপ আমি মছজিদৰ ভিতৰলৈ যাওঁ অলপ চাই আহোঁ কাম কৰি আছে বহুত ধুনীয়া লাগিছে ৱা চাওক ইউনিভাৰ্চিটিৰ মছজিদ হয় কেম্পাছৰ ভিতৰতে এইখন চাওক তো গাইজ দাৰুল হুদা ইছলামিক ইউনিভাৰ্চিটিৰ তৰফৰ পৰা গাৰ্জেন মিটিং এটা এৰেঞ্জ কৰিছে মিটিংটো হ'ব টপ মষ্ট ফ্ল'ৰত তো বলক মিটিংটোত এটেণ্ড কৰোঁ চাওক এইখনে ইউনিভাৰ্চিটি চাওক কিমান ধুনীয়া চাওক কিমান ধুনীয়া অডিটোরিয়াম
এইখনেই হল সপোনর ইউনিভার্সিটি, দারুল হুদা ইসলামিক ইউনিভার্সিটি। চাওক কিমান ধুনিয়া। So, this is the auditorium of Darul Huda Islamic University. So, at a garden meeting, here, say the garden meeting and score is a so. With the recitation of Hali Quran, so I'd like to invite Subhan Sheikh to recite some verses from the Hali Quran. Subhan Sheikh, please come to the stage. Assalamu alaikum wa rahmatullahi wa barakatuh. أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا خلق الإنسان من علق اقرأ وربك الأكرم الذي علم بالقلم علم الإنسان ما لم يعلم صدق الله العظيم. السلام عليكم ورحمة الله وبركاته. बैठे हमारे यूनिवर्सिटी ऑफ आसाम यूनिवर्सिटी के प्रिंसिपल जनाब सैयद मोइन तंगन साहब और दीगर मेहमानान गिरामी और आठवीं बैच के नौनिहाल तालिबे इल्म और उनके सरपरस्त, मैं इन सब का बहुत ही मशहूर और ममनून हूँ। मैं उनका इस्तकबालिया पेश करता हूँ कि उन्होंने इस कैंपस को चुना और अल्लाह तबारक व तआला की भी बहुत बड़ी तौफीक शामिल है कि जिस खुदा ने आपको इस इदारे हाजा में अपनी औलाद को अपने बच्चों को दाखिला कराने की तौफीक अता फरमाई। तो मेरे मुअज्जज़ सामिने किराम, जैसा कि मैंने आयत शरीफा की तिलावत का शर्फ हासिल किया हो, अल्लाह तबारक व तआला इरशाद फरमाता है कि बेशक इस धरती पे इस ज़मीन पे अगर कोई अल्लाह तबारक व तआला से ज़्यादा डरता है, खौफ रखता है, तो वो उलमाए किराम की ज़ात है। और आप सल्लल्लाहु अलैहि वसल्लम ने इरशाद फरमाया कि बेशक अगर कोई इल्म की राह में कोई दाखिल होता है तो अल्लाह तबारक व तआला सही बोलते हैं।
The eighth batch of this institution will start. Please come to the podium. Assalamu alaikum wa rahmatullahi wa barakatuh. Alhamdulillah wa salatu wa salamu ala Rasulillah wa ala alihi wa sahbihi ajma'in amma ba'd. और मेरे प्यारे भाइयों और मेरे प्यारे बच्चों, अल्हम्दुलिल्लाह आज एक मुबारक महफिल में हम जमा हुए हैं। तकरीबन 80 बच्चों के, नए बच्चों के एडमिशन का दिन है आज। दारुलुदा का हिस्ट्री में आसाम ऑफ कैंपस में आज एक बैच इंशाअल्लाह आज से उन लोगों की पढ़ाई इधर शुरू। तुम्हें पहले ही हमारे नए आए अल्लाह सुब्हानहू व तआला हमारे बच्चों के इल्म में बरकत फरमाए, आमीन आमीन। जैसे इब्तिदाई तकरीर में मुहतरम शकील उस्ताद बताया, तलबुल इल्म फरीदतुन अला कुल्ली मुस्लिम व मुस्लिमा, हर एक मुसलमान वो मर्द हो या औरत हो, उन लोगों को ऊपर इल्म सीखना जरूरी है। हम पहले बताए थे, हम जानते हैं अल इल्म हयातुल इस्लाम, ये क्यों जरूरी कर दिया, फर्ज कर दिया। अगर इस्लाम जिंदा रहना है दुनिया में तो मुसलमानों को इल्म होना चाहिए। अगर इल्म नहीं तो क्या नहीं होगा, मुकम्मल मुसलमान नहीं हो सकता। तो इस्लाम अगर जीना है, इस्लाम अगर बाकी रहना है तो इल्म फैलाना है। सहाबा किराम हुजूर सल्लल्लाहु अलैहि वसल्लम के जमाने में लाखों को ऊपर लाख लाख सहाबा था, लेकिन हुजूर सल्लल्लाहु अलैहि वसल्लम का वफात का वक्त या मदीना में और मक्का में मिला के अगर देख लिया तो 10,000 का ऊपर कब्र सहाबों का कब्र उधर नहीं मिलेगा। लाख लाख सहाबा के नाम थे, हुजूर सल्लल्लाहु अलैहि वसल्लम के सहाबा लोग थे, लेकिन उसमें 10,000 लोगों का भी कब्र क्या नहीं है, अरब में नहीं है, उसका ऊपर कब्र क्या नहीं, अरब में नहीं है। वो लोग कहां चला गया? पूरे दुनिया में इल्म फैलाने के लिए, दीन फैलाने के लिए वो लोग तख्ती लेके चला गया। अल्हम्दुलिल्लाह हुजूर सल्लल्लाहु अलैहि वसल्लम का ही जमाने में अरब से सहाबा लोग केरला में भी पहुंचे। केरला में 3-4 सहाबा के नाम का कब्र भी है। तो इतना दूर है सऊदी अरब से केरला पहुंचना, लेकिन दोनों किनारे के समुद्र के किनारे में हुजूर सल्लल्लाहु अलैहि वसल्लम अपनी आखिरी तकरीर में हज्जतुल विदा में बताए थे, फरमाए पर युबल्लिग शाहिदुल गाइब। हुजूर सल्लल्लाहु अलैहि वसल्लम 23 साल के अंदर पूरा दीन मुसलमानों को सिखाया, सिखाने के बाद आखिरी तकरीर में बताया, फरमाए पर युबल्लिग शाहिदुल गाइब, इधर आज जो लोग मौजूद हैं वो लोग ये बातें क्यों और लोगों को पहुंचाना। तो ये जिम्मेदारी लेके सहाबा किराम ने अपने देश मक्का मदीना और अपने लोगों को सब छोड़ के हुजूर सल्लल्लाहु अलैहि वसल्लम के सुहबत भी छोड़ के वो लोग दीन फैलाने के लिए दुनिया के कोने कोने में, वो लोग ऐसा हिजरत करने के वजह से आज हमारे इधर भी इस्लाम पहुंच गया है। हिंदुस्तान में भी यमन से आए हुए लोग हैं हमारे हिंदुस्तान में, बगदाद से आए हुए लोग हैं, बुजुर्ग लोग हैं हमारे हिंदुस्तान में, इधर ही आसाम में आप लोगों को जानते हैं, हजो में रियासतुल औलिया और अदान कबीर, ये लोग सब हिंदुस्तान का नहीं है। ये लोग इधर आने का वजह क्या था? दीन को फैलाना। लेकिन इधर अभी काफी मुसलमानों हैं और हमको अपने देश छोड़ के जाने की जरूरत नहीं। अभी हमारी जरूरत क्या है, जो मुसलमानों हैं उन लोगों के अच्छे टीचर्स, honorable guests, my brothers and sisters,
all are welcome to our campus. Heartily welcome new freshers, newcomers. So my brothers, human technology, human civilization has been developing over years. Initially, they even didn't have any clothes to wear. They knew nothing. But gradually, over years, they began to learn the things from their experiences and nature. Now we can see, my friends, how far the human technology has reached. Human is planning to build a house. نرحبكم بأحد الترحيب من صميم قلوبنا وهو إلهنا. أيها الأخوة، حضور الرسول صلى الله عليه وسلم کے ارشاد مبارک ہے، من أراد الله به خيرا يفقهه في الدين. يعني جس شخص کے بارے میں اللہ سبحانہ و تعالیٰ اچھا چاہتا ہے، کچھ بھلا چاہتا ہے، اسے دین اسلام کی دولت سے نواز دیتا ہے. دوستو، ہم سب کی قسمت ہے کہ اللہ سبحانہ و تعالیٰ نے ہمیں دین اسلام کی تعلیمات حاصل کرنے کی توفیق عطا فرمائی. حضرت علامہ اقبال اپنے ایک شعر میں فرماتے ہیں، وہ زمانے میں معزز تھے مسلمان ہو کر آج ہم خوار ہوئے ہیں تاریخ کے خوار ہو کر.